หวัดดีจ้าพี่น้อง มื้อนี้มาเก็บผักเสี้ยน ยายมาเห็นดอกไม้ป่า คืองามแท้ เบิ่ง งามเนาะ ยายสิเอาดอก เบิ่งผักเสี้ยนพี่น้อง ป่าผักเสี้ยน ป่าผักเสี้ยนเบิ่ง มันน่ะ งามเนาะ ป่าผักเสี้ยนจ้า เฮ้ย กำลังงามงาม เบิ่งพี่น้อง อยู่ข้างบ้านยายเด้ อยู่ไกลอยู่ อยู่แถวบ้านยายนี่ล่ะ ป๊าดเบิ่ง กำลังงามจ้า งามแท้ พุ้นน่ะ ยาวไปพุ้น ยายบ่เคยฮู้เด้หม่องนี้ว่ามีผักเสี้ยน โอ้ย ไกลบ่ไกล พอไก่บินตกเนาะ พวกอยู่ทางพุ้นก็มี เบิ่งต้นนี่ อยู่หม่องอันดอกแคป่านี่ล่ะพี่น้อง เห็นบ่ ต้นดอกแคป่าเด้นี่ ต้นดอกแคป่า ต้นดอกแคป่า เขาสิออกใบตุ๊ปูติปี้นี่ล่ะพี่น้อง เบ้ย ผักเสี้ยนแหม นับแต่ยายนำหาไปไกล ว่าปีนี้สิบ่ได้ไปพ้อผักเสี้ยนพะนะ โชคดีเนาะ หมานๆ พาพี่น้องเก็บเกินพี่น้อง เก็บเก็บ หัดโกะโกะโกะ งามไห้ ก็สิเอาไปแต่หม่องงามๆ พี่น้อง ก็สิแบ่งโจ่งไว้ถ่ายเพิ่น ถ่ายเพิ่นอัน แพร่พันธุ์ต่อไปเนาะ เอาแต่อันนั้น อันใดเพิ่นดอกบานๆ หลายๆ ก็บ่เอา ถ่ายเพิ่นอัน ถ่ายเพิ่นเป็นดอกแพร่ออกไปอีก สิได้กิน อุ้ย ฮู้แล้วป่าอยู่นี่ ยายบ่เคยพ้อจักเทื่อป่าอยู่นี่ นับแต่ไปหาไก่ อุ้ย อยู่นี่หลายคัก อยู่นี่หลายพี่น้อง กล้องเบิ่นๆ บ่ โอ้ย น้ำก็มีแต่ แต่บ่ทันได้คั่นส้มก็ขม ขมพี่น้อง ขม คั่นส้มเป็นแล้วแซ่บแหม บ่ขมแหม เงือดบ่ งาม งามพี่น้อง โอ้ย สะออนเด้เนาะ สะออน สะออน ป๊าด เก็บบ่เบิดดอกเด้อ แต่สะออน เด้อนางเด้อ โอ้ย มาดีอยู่นี่บ่ อยู่ใกล้ๆ บ้านเจ้าของยังบ่รู้พุ้นน่ะ พากันตระเวนหา ปีนี้ว่า โอ้ย คิดอยู่ว่าสิได้ไปบ่ เพราะว่าเขาห้ามบ่ให้ออกจากบ้าน สถานที่ไปไกลหลายเมตรน่ะนะพี่น้อง โชคดีหมานๆ ตัวเนี่ย เข้าไปเบิ่งข้างในพี่น้อง หลายๆ บ่จักคำเก็บ เยอะแยะ บ่จักคำเก็บพุ้นน่ะ ป่าผักแค ผักแคป่า บ่จักคำเก็บดอกพี่น้อง หลายๆ มีแต่อันงามๆ ถามว่าฝรั่งกินบ่ ฝรั่งเพิ่นบ่กิน แถวบ้านยาย เพิ่นบ่รู้ซ้ำ เพิ่นบ่รู้ซ้ำว่าผักกินพี่น้อง เพิ่นรู้จักแต่อิหยังเกาะ ไอ้ตำแยน่ะ เพิ่นกิน บางคนเพิ่นกิน แต่ร้านอาหารเพิ่นกินเด้ ตำแย ร้านอาหารดังๆ ใหญ่ๆ เพิ่นเอาใบมันไปห่อ ไอ้หมูสับ ใส่ซอส ใส่ครีม ตำแย เพิ่นเอาใบมันคล้ายๆ ไปลวกหรือไปนึ่ง แล้วก็เอาไปห่อ เกี่ยวกับสปาเกตตี้ เป็นครีม เป็นหยัง เพิ่นกินจั่งซั้น ตำแยฝรั่งเพิ่นกินอยู่จ้า แต่อันนี้เพิ่นบ่รู้ พ่อใหญ่ยังบ่รู้เลย แต่ลาวซิมอยู่ อุ้ย หลายพี่น้องเอ้ย ยายปากดูเว้าดูก็ขอโทษเด้อจ้า ขอโทษพี่น้องหลายๆ โบ้ย เบิ่ง ว่าสิบ่พ้อแล้ว โชคดีหมานๆ ยายสิบ่เก็บไปเบิดดอกพี่น้อง เอาไปแต่พออันคั่นส้มหรือเอาไปแช่แข็งไว้ถ้ากินหน้าหนาวจักสามสี่ถุงเนาะ แช่แข็งไว้ คั่นแล้วจั่งค่อยแช่เด้พี่น้อง ก็แซ่บคือเก่า แซ่บคือเก่าพี่น้อง ป๊าด พุ้นเด้ พุ้น พุ้น อยู่นอกพุ้นก็มี โอ้ย มางามแท้พี่น้อง อย่าไว้จักคำเก็บเด้ เบิ่ง ป๊าด อยู่พุ้นก็มี งามหลาย งามงาม พ่อใหญ่เอามาถิ่มแล้วไปใส่บุเพิ่น อยู่ใกล้ๆ บ้านนี่ล่ะพี่น้อง แต่บ้านเฮาก็ว่าอยู่ตีนบ้านนั่นนะ ภาษาบ้านเฮาเนาะ อยู่ตีนบ้าน อยู่รอบ้าน จั่งซี้บ้านเฮาเอิ้น แล้วแต่พากันไปไกล แถวบ้านเจ้าของมีอยู่ โอ้ย น้ำกอหัวยายพุ้นน่ะ บ่จักคำสิเก็บเด้พุ้น เป็นดงเป็นดาวไป อุ้ย ก็ดีใจแล้วเนาะ อยู่แถวบ้านเจ้าของแหม เก็บแหน่บ่เก็บแหน่เนาะพี่น้องหลายๆ อยู่นี่ดีแล้วบ่มีตำแย ห้าวเอา ห้าวเอาพี่น้องพุ้น บ่จักคำเก็บ พาพี่น้องมาพี้อีก ป๊าดโธ่ สันยายสะออนหยังยายสิเว้าบ่เซาเทื่อเด้อพี่น้อง ดอกไม้ป่าก็สวย เบิ่งดอกไม้ป่า เสียงนกเสียงกาพี่น้อง ยายเป็นคนเว้าโผงผางเด้อพี่น้อง เว้าตรงแหน่ เว้าตรงหลายเหรอ อันที่จริงยายเว้าตรง อุ้ยเนาะ อุ้ย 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 หลายคัก สิหาเอาแบบใดล่ะ โอ้ย สะออนนี่เนาะ ว่าแต่มันอัน มีเม็ดมีหน่วยมีในหยัง ยายสิเอาไปอัน แผ่อยู่เมืองไทยพุ้นล่ะพี่น้อง ยายมักคนปลูก ยายมักปลูก เกิดบ่เกิดก็สิเอาไปแผ่เบิ่ง ป๊าด หญ้าก็หลายพุ้น หญ้าก็เยอะ ป๊าด กำลังกิน กำลังแซ่บพี่น้องเบิ่ง กำลังแซ่บ ห้าวเอา ห้าวเอา พี่น้องเอ้ย อุ้ย กำลังเป็นดอก กำลังแซ่บๆ พอแซ่บ แถวนี้มีแต่ยายกินเด้พี่น้อง ยายก็สิอนุรักษ์สวนยายไว้ตั๊ว นี่ก็สิเป็นสวนยายตั๊วบัดนี้ ก็สิอนุรักษ์กินตั๊วเนาะ บ่ได้เก็บไปเบิดพี่น้อง เอาไว้ถ้าเพิ่นแผ่อีก แผ่หลายๆ บ่ต้องไปย่างเก็บไกล โอ้ย สะออนนี่พี่น้องเอ้ย พวกสะออน สะออน ตำแยก็มีอยู่พี่น้อง ตำแยกำลังขึ้นหลาย เฮ้ย เด็ดโปะโปะโปะ กล้องเบิ่งบ่ ยายบ่ได้เบิ่งกล้องจักเทื่อพี่น้อง เสียงงัวก็อยู่นี่ล่ะ ป๊าดโธ่ พุ้นน่ะพี่น้อง ตำแยก็งาม เพิ่นลักขึ้นแต่เหิง ยายก็บ่รู้เด้ว่ามีอยู่นี่เนาะ เว้าอีกเกิน สะออน อยู่ใกล้ๆ บ้านนี่บ่เห็นตั๊วนี่ ตำแย ตำแย ตำแยก็งามพี่น้อง ป๊าดเบิ่งอยู่ข้างพุ้น สะออนแท้ เอ้ย มีแต่ยอดอวบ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  ยายสิพอแล้วพี่น้องเบิ่ง ยายสิพอแล้ว เก็บคราวเดียวก็เต็มตะกร้า ยายสิพาพี่น้องย่างเบิ่ง เข้าไปอีก ดอกไม้ป่าก็งามเนาะพี่น้อง อันนี้ดงดอกแคนำเด้พี่น้อง ดงดอกแค พ่อใหญ่จอดจอดว่าซั่น อยู่พุ้นบ่ค่อย อันนี้เพิ่นเฮาก็สิลามไปพุ้น อยู่เนี่ยหลายพี่น้อง อยู่นี่หลาย อยู่นี่หลาย งามๆ โอ้ยเนาะ มีแต่งามๆ สวยๆ งามๆ พอแล้วพี่น้อง ยายสิขอจบคลิปส่ำนี้เนาะจ้า ดอกไม้งามๆ พ้อกันคลิปใหม่พี่น้อง สวัสดีจ้า สุผู้สุคน อยู่ดีมีแฮง ปลอดโรคปลอดภัยหาย เบิ่งพี่น้อง อยู่ดีมีแฮงสุผู้สุคนเด้อพี่น้องเอ้ย บ๊ายบาย ขอบคุณค่ะ